사단 해치하라! 해체하라! 해체하라! 사단 해치하라! 해체하라! 박근혜 정권 사수하자! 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 정의구현 사단 해체하라! 들어가세요, 신부님. 네. 아니야. 나가세요. 공정 행사가 안 되지. 이게 신부형 만들이지, 새끼야. 예수를 집행을 받는 정의구현 찾아가는 해체라. 정의구현 찾아가는 해체라. 정의구현 찾아가는 해체라. 이게 뭡니까? 예? 이게 우리나라를 지금 어떻게 하자고 이렇게 얘기를 하는 거예요? 얘기를 해보세요, 신부님. 박근혜가 빨리 돌려주세요. 빨리 돌려주세요. 저기 나가잖아. 예? 아이고, 참 돌아도 한없이 돌았구나. 평양에 가서 해라. 평양 가서 해라고. 야, 나가라고. 야, 평양 가면 평양. 야, 우리 가장이 김일성이한테 죽었어. 우리 가장이 형님이 개작이야. 어제 뭐 하지 말고. 더러운 새끼, 저 새끼. 아이고, 야이 사람인데 저게. 너 때문에 사람이라고 너 평양 가서 복음 줄 거야. 이게 말해도 쉽고 어때? 여기 집에 아파트 있는 사람도 좀 들어봐요. 아니요. 뭔데 진짜라 말이야. 다 없는 사람들, 못 배운 사람들. 무식하게. 와, 저리 용사게 되는 적합으로 나이 드신 분이 양심이 있는 양반이 무슨 놈의 학군이 어떠니? 그 따지고 아파트가 어떠니? 뭘 외적인 학군이 따지고 그래? 건들지 말고 나가라고. 이게 참죽은냔 말이야. 나가라고. 이게 참죽은냐고. 나가서 불쌍해서 그래. 당신이 더 불쌍해. 나도 가만히 두고 보고 있었는데 왜 그 부분은 불쌍해. 왜 이 주제 밖의 얘기를 인격적인 모독을 하냔 말이야. 손가락 pun지러 간다, 이 새끼야. 문제려? 한번 해봐 그러면? 너 일로 와. 너 들어와. 혼자만 들어와, 혼자만. 말이야. 혼자만. 어디서 도대체는 말이야. 그래. 들어갈게. 어떡할 건데? 어떡할 건데? 그래. 들어갈게. 들어갈게. 넘어져요. 들어갈게. 해 그래. 사람이 말이야. 어디서 그냥 함부로 그냥 옆에서 가만히 보고 있으니까 말이야. 야, 대한민국을 부정하고 너 군대 갔다 왔어? 갔다 왔어. 군돈 대봐, 이 새끼야. 신새끼냐고. 군돈 대봐. 너. 왜 니한테 내가 내 개인적인 누가 하지 말라고. 너. 까발려.
군대 갔다 왔어? 갔다 왔어. 총번 기억해? 아 기억해. 불러봐. 어디서 말이야 함부로 그냥. 불러보세요 한번. 불러봐 한번. 불러요. 나갑시다. 후보님. 일단 나갑시다. 싸움을 하지 형사, 이게 말고. 종교야. 형사라. 이게 종교냐고. 혼난다. 에? 때도 없는데 없는 종교가 무슨 놈의 종교야? 아이고. 아 정규로 영하지 맙시다. 예? 뭐 정규로 의혹해? 이게 인간을 운운하고 이게 인간을 운운하는 행태야? 애들 부끄러워. 말도 안 되는데 아유 정말.